오. 오. 사진 찍고 사진. 근데 이 양파부터 볶네. 옛날에 이 동네 많이 왔는데 사진 이런 거 많았었죠? 용두동 쪽 많이 용등 초 많이 오신 거예요? 철판 구경이다? 명사지는 친구가 있어서 여기 예전에 다 박치였죠 뭐. 모르겠는데 뭐 많이 변해서? 그래 오랜만에 오시면 뭐 변해서 모르죠. 엄청나게 꽃도 살았대. 꽃가게는 여기도 있고 그 밑에도 있고. 뭐야, 아까 내가 잘못 들었나? 아빠 아까 누가 이렇게 하고 여기 족구하잖아, 족구. 덕후가 뭐야? 건져서 맞춘 거야? 아니야, 아니. 게임. 축구 같은 거, 족구. 아빠 핸드폰 떨어지면 그때 카메라도 같이 죽는 거야. 아, 맛있겠다. 아, 가까이 되지 마. 아, 가만히 있어. 아니, 아빠 깃털 있다, 깃털 여기. 걔네도 저거 데리고 와라. 저는 요즘은 학교 가서 그러면은 싫어들어하잖아 애들이. 쟤 이제 어린이 옷을 못 입는데 어린이 옷을 이제 못 사 입어. 네. 큰 거 사요. 바지, 다 닦아요. 냄새. 맛있는 냄새.
소리가 아주 맛있는 소리가 나는데. 그게 안 되네. 아, 미소가 왔으면 좋았을 텐데. 여긴 개 못 데리고 들어와. 알아요. 미소 데리고. 뭐야, 메뚜기야? 아, 뭐야, 양손치네. 뒤로 물러났어. 자, 빠이어 갑니다. 오. 오. 한 번에 다 익어. 한 번에 다 익었어. 아빠 좀 저렇게 좀 해봐. 고기를 왜 이렇게 묶어? 아저씨들이나 하지. 아빠가 집에서. 아빠가 아저씨 아니에요? 나이도. 안 돼. 집에서 하면 골라. 철판이 없잖아, 집에서. 집에서 하면 아저씨 저기 직업 잘린다. 야, 너 이거로 와서. 다 익었다. 다 익었다. 나도 철판에서 구운 건 거의 처음이에요. 그러면 맛있게 먹어야 되겠네. 현아, 이 맛. 뭐라고? 이거 뒤에 갔다. 싫어.